50대 이후엔 가을 기침 그냥 넘기면 큰일 납니다. 72세 박철수 어르신 요즘 아침마다 기침으로 하루를 보내면서 너무나 힘들어하고 있습니다. 그냥 가을이니까 그렇겠지 하셨다면 아닙니다. 가을엔 호흡기가 제일 먼저 늙습니다. 50대 이후엔 가을 기침 이유와 예방법에 대해서 알아보겠습니다. 기온이 뚝 떨어지고 공기가 건조해지면 기관지가 바짝 말라서 바이러스가 쏙 들어오죠. 특히 50대 이후엔 면역력이 약해져서 감기가 폐렴으로 번지는 경우도 많습니다. 그래서 가을 호흡기 예방법 3가지. 첫째, 실내 습도 40에서 60%, 가습기는 친구처럼. 둘째, 외출 후엔 손 씻기, 코 세척은 필수. 셋째, 따뜻한 도라지 생강차로 목점막 보호. 가을엔 목이 칼칼하기 전에 미리 관리하세요. 구독과 좋아요는 제가 영상을 만드는데 큰 도움이 됩니다.